দর্শক শ্রোতা, আমরা এখন আছি ঐতিহ্যবাহী নোয়াখালী বাজার দিরাই। আমরা নোয়াখালী বাজারর ইতিহাসটা সংক্ষেপে আপনাদের কাছে উপস্থাপন করমু। আপনারা আমরার থাকউক্কা, আপনারা উপভোগ করউক্কা আমরার আজকের লাইভ ভিডিও, সুনামগঞ্জ জেলার দিরাইয়ের নোয়াখালী বাজার। চাচা, আসসালামু আলাইকুম। আপনার তো অনেক সুন্দর দোকান, আমরা এটা দেখে আনন্দিত যে নোয়াখালী বাজারে এত বড় একটা দোকান। আপনার ব্যবসা কতদিন যাবত এখানে? কমপক্ষে 30 বছর যাবত। আপনার দোকানের নামটা কি? মজর আলী ট্রেডার্স। মজর আলী ট্রেডার্স। ট্রেডার্স। এটা আপনার নাম মজর আলী? জি না, আমার বাবার নাম। বাবার নাম। এটা আপনার বাবার তৈরি করা না আপনি তৈরি করেছেন ব্যবসাটা? বাবার তৈরি করা। এই নোয়াখালী বাজার তো আসলে কতটুকু বড়? আছে মোটামুটি প্রায় 5 একর জমি জুড়ে। 5 একর জমির উপরে, এ তো অনেক বড়ই, এত ছোটও না। আচ্ছা, আমরা আপনার কাছ থেকে জানতে চাই, যেহেতু আপনি মুরব্বী, নোয়াখালী বাজার আসলে নামকরণটা আসলে কিভাবে হয়েছিল? নোয়াখালী অর্থ আসলে কিতা বুঝায়? নোয়াখালী অর্থ আপনার নয়া খাল, অর্থাৎ মোহাম্মদ আলী মিনিস্টার যখন আছলা, তখন তাইন একটা নয়া খাল ওদিকে করছিলেন। মাহমুদ আলী মিনিস্টার? হ্যাঁ, মাহমুদ আলী। তো এই এলাকারই? সুনামগঞ্জের মোহাম্মদ আলী মিনিস্টার পাকিস্তান পন্থী আছিলেন। আচ্ছা, পাকিস্তান। পিডিপি প্রধান। পিডিপির প্রধান। পাকিস্তান ডেমোক্রেটিক পার্টির প্রধান আছিলেন নুরুল আমিনের লগে। আচ্ছা, আচ্ছা। তো এইন একটা নয়া খাল উদ্বোধন করার নাম করে এটার নাম হয়েছিল নোয়াখালী বাজার। নয়া খাল উদ্বোধন করেছিলেন, এখানে কি খাল খনন করেছিলেন? জি, খাল খনন। এই যে ব্রিজ, যেটা ব্রিজ, এই তো খালটা। এই খালটা নতুন হিসাবে করছিলেন, এটা করছিলেন। আচ্ছা, তখন এটা উদ্বোধন করছিল এই খালটা? এই খালটা উদ্বোধন করার পর থেকে এটা নয়া খাল। মানে নয়া খাল থেকে নোয়াখালী হয়ে গেছে। আচ্ছা, এই খালের লগে এই বাজারের নামের সূত্র বা এই এলাকার নাম সূত্রটা। এই খালটা আসলে যখন করছিলা তখন এটা যুক্তটা কোন নদীর লগে বা কোনো এটা হলো ওই হাওর থেকে। হ্যাঁ। নদীতে সংযুক্ত। হাওর থেকে? হাওরের পানি নদীর দিকে বাড়াইবার লাগি। আচ্ছা, আচ্ছা, তো এটা খুবই জরুরি আছিল তখন। জরুরি তখন আপনার ওই যে প্ল্যান্টেশনের লাগি, কাল্টিভেশনের লাগি এটা খুব দরকার আছে। খুব দরকার আছে। যে এরপরে তাইন উদ্বোধন করছেন, মিনিস্টার আইয়া উদ্বোধন। তাইন খাটছইন, পয়সা দিছইন, বাজেট করছইন, এখন নিজে করছইন। এখন তাইন কইয়া গেছইন যে এই এলাকার নাম নোয়াখালী করে। হ্যাঁ, এবার এটা প্রায় এলাকার কাছে তখন করছে। নোয়াখালী। হ্যাঁ। আচ্ছা, এই হলো কি বাজারের ইতিহাস। এখানে আপনার নোয়াখালীর তো গরুর বাজারও আছে। গরুর বাজার তো বিশাল একটা বাজার আছে। এটা তো আমরা গত ঈদের সময় আমরা আইছলাম নোয়াখালী বাজারও। এইখানে কোন কোন এলাকার গরু আয়? এইটা আপনার এই পুরা দক্ষিণ সুনামগঞ্জের গরু আয়। পুরা দক্ষিণ সুনামগঞ্জ বিশাল একটা বাজার আছে। তো প্রিয় দর্শক, আপনারা জানেন যে আমরা গত ঈদে আমরা আসছিলাম এখানে কোরবানির ঈদে। এই বাজার থেকে আপনাদেরকে নোয়াখালী গরুর বাজার আপনাদেরকে দেখিয়েছিলাম। বিশাল একটি বাজার রয়েছে। এখানে কি নদী আছে? আর এটাই নদী, কালী। নদীর পাশেই তো বাজারটা, গরুর বাজার। কালী নদী, ওই তো কালী নদী। কালনী নদী। কালনী নদীর সাথে এই খালের এক সংযোগ। উৎপত্তি। যাই হোক, আমরা এখান থেকে শুনলাম নোয়াখালী বাজারের সংক্ষিপ্ত ইতিহাস, আমরা আপনাদের কাছে উপস্থাপন করলাম। আমরা এক নজরে নোয়াখালী বাজার আপনাদেরকে দেখানোর চেষ্টা করছি। এখানে নোয়াখালী বাজারে রয়েছে অনেক হাতের তৈরি অনেক কিছু। আপনারা দেখছেন যে হাতের তৈরি এখানে, এগুলা কি আপনার? কিনবেন? কিনবেন এগুলা? আচ্ছা, আচ্ছা। এখানে হাতের তৈরি জিনিস দেখালাম এবং নোয়াখালীতে অনেক বড় বড় দোকান রয়েছে। আপনারা দেখলেন এখানে যে যার কাছ থেকে বক্তব্য নিলাম, উনিও কিন্তু বড় একজন ব্যবসায়ী। এখন এখানে রয়েছে অনেক বড় বড় টিনের দোকানগুলো। আপনারা দেখছেন, এই দোকানগুলো আসলে খুব সুন্দরভাবে রাখা হয়েছে এবং এখানে রয়েছে মার্কেট, গ্রামীণ ব্যাংক। আমরা এক নজরে নোয়াখালী বাজার আপনাদেরকে দেখানোর চেষ্টা করছি। রয়েছে বিশাল রঙের দোকান। হ্যাঁ। টিউবওয়েল সহ অনেক কিছু রয়েছে। যেহেতু আমরা আজকে দিরাইয়ে যাব, যার ফলে আমরা একদম শর্টে এই বাজারটির ইতিহাস আপনাদের কাছে তুলে ধরার চেষ্টা করলাম। নোয়াখালী বাজারের ইতিহাস আসলে কি ছিল, নোয়াখালী নামকরণ কেন হয়েছিল? এখানে রয়েছে অনেক বড় কাপড়ের দোকান রয়েছে। আপনারা দেখছেন নোয়াখালী বাজারের কাপড়ের দোকান। নোয়াখালী বাজার রয়েছে লেদের দোকান, অনেক মেশিনারির সম্ভবত লেদ। এখানে রয়েছে কাপড়ের খোলা দোকান রাস্তায়, ভুসিমালের দোকান রয়েছে, রয়েছে সব কিছু রয়েছে এখানে। রেস্টুরেন্ট, সেলুন সহ ছোট ছোট দোকানগুলো সহ অনেক কিছু রয়েছে। রয়েছে গ্যাস সিলিন্ডারের দোকান, ফার্মেসি, ফলের দোকান। Holistic already new order made in India. Holistic already new order made in India, shopping complex, Noakhali বাজার, সুনামগঞ্জ। প্রত্যেকটি সামান, লেডিস কাটিগার, ব্লেজার, বেসন, হ্যাঁ ভাই আসুন, সংগ্রহ করুন সুলভ মূল্যে সুবর্ণ। সমস্ত বাংলাদেশে একযোগে প্রচার। মিস্টার বাদল খন্দকারের, মিস্টার বাদল খন্দকারের শপিং কমপ্লেক্স, নোয়াখালী বাজার, সুনামগঞ্জ। আসুন, দেখুন, সুলভ মূল্যে সুলভ দাম। এটা কোন মার্কেট এটা? এটা দুর্জয় মণি মার্কেট। হ্যাঁ? দুর্জয় পারমিজি মার্কেট। আচ্ছা, বাম্পার, বাম্পার কি বলেছিলেন আপনি? না, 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 এটা দেন। বাম্পারে বাম্পার তকিয়ার মোজা, এন খালি সোজা সোজা, হাফ দাম হাফ রেট। বাঙালি যেন অস্তা হয়, অন্য অবস্থা বইলায়। সিলেটের আঞ্চলিক ভাষায় বইয়ার। আচ্ছা, আচ্ছা। কে মাতলো? কে মাতলো? হ্যালো। কিতা? আচ্ছা। কে মাতছে? বলতে। দুইটা ডায়লগ দেও বা। বাবা। তাইলে নেটও ছাড়ছুন দেবা, দুইটা ডায়লগ দেও না। দেও না। দেও, দেও, ডায়লগ দেও। মোর বাড়ি ডাকের সুরে একদম কত করে লই, একদম গুলি করে মাইরা লইব। মাইরা লইব পুড়িয়া, পুড়িয়া বেড়াও। মোর বাড়ি বরিশাল, কথাটা বম হইয়া লো, খাঙ্গের বলা, একদম খাইয়া লইব। এরপরে কোনটা? এটা তো কাবিলাটা দিয়া দিলে। হ্যাঁ? এই বাজারর নাম কিতা? নোয়াখালী বাজার নামকরণ অইলো কিলা? নামকরণ অইলো কিলা? বাড়ি কোন জাগাত? নোয়াখালীত নি? হ্যাঁ। ইটা কইতা পারো না নি? মুল্লা ভাই, নোয়াখালী বাজারর নামকরণ কিলা অইছে কও চাই? দাদা কও চাই? কইতা পারো না? হ্যাঁ, কইতা পারো না নি? এটা হইছে আমরার বড় আগ থাকি, বুঝছো নি? মানে কইতা পারো না নি? জানা? ও বা, ও চাচা, বাড়ি অনো নি? আমার বাড়ি সিলেট। সিলেট, আখালিত। তে তো খান্দায় খান্দায়, খান্দায় খান্দায়। ইনো ব্যবসা কতদিন থাকি নোয়াখালী বাজার? এই বাজারর নাম কিলা অইছে কও চাই, নামকরণ কিলা অইলো? তো নোয়াখালী বাজার নামকরণ অইলো কিলা? নাম, হ্যাঁ, সাক্ষাৎ। আচ্ছা, নামকরণ কিলা অইলো অখান কও দে, তুমি তো বউত ফুটুম ফুটুম মারলায়। এটা কইতা পারো না নি? জানা নাই নি আপনার? আচ্ছা। না, একদম শর্টে এটা কিন্তু ইতিহাস আছে। যেটা জানইন না, আমি কইলে কিন্তু আপনে আরেকটা জানিলিবা। নোয়াখালী বাজার নামকরণ কিলা অইলো, এটা কিন্তু একদম সহজ। যাই হোক, প্রিয় ভিউয়ার্স, আপনারা দেখলেন যে আমরা একজন মুরব্বীর কাছ থেকে এই নোয়াখালী বাজারের নামকরণটা জেনেছিলাম, কিন্তু আর যাদেরকে জিজ্ঞাসি তারা কেউ নাম বলতে পারছেন না। এইটাই হচ্ছে সমস্যা। এর কারণেই আমরা সিলেট ম্যাগাজিন টিভিতে ইতিহাস ধরে তুলি আপনাদের জন্য, আপনাদের ইতিহাস আপনাদের কাছে উপস্থাপন করি আমরা এগুলো নতুনদের জানানোর জন্য, যারা নতুন আছেন, নতুন প্রজন্মকে জানানোর জন্য এই ইতিহাসটা আমরা তুলে ধরি। নোয়াখালী বাজার, আমরা আছি ঐতিহ্যবাহী নোয়াখালী বাজার। আপনারা দেখছেন এখানে নোয়াখালী বাজার, দক্ষিণ সুনামগঞ্জ, সুনামগঞ্জ সিলেট, দিরাই। এটা হচ্ছে দিরাই রোড। ভাই, বাড়ি এখানো নি? এটা বাজারর নাম কিতা? ও বাবা, আমি জানাইয়া দিমু। আপনে জানইন নি নোয়াখালী বাজার নাম করছে? কইতাম নি আমি? আমি কইতাম নি কিলা অইছে? যাই হোক, নোয়াখালী বাজার আমরা এখান থেকে কিছু মুরব্বীর কাছ থেকে যেটা পাইছি, ওই যে ব্রিজ আছে না, ওইটাও নদীর লগে যুক্ত অইছে না নি? ব্রিজটা নদীর লগে যুক্ত অইছে। এই ব্রিজ যখন খনন অইছিল, নয়া খাল অইছিল, এটা নোয়াখালী থাকি নোয়াখালী অইছে। মিনিস্টার উদ্বোধন করছিলা। ওগু জানিয়া রাখউক্কা, এগু জানিয়া রাখার দরকার। নিজর এলাকার ইতিহাস না জানলে তো সমস্যা। প্রিয় ভিউয়ার্স, আপনারা দেখছেন আমরা নোয়াখালী বাজার থেকে এই নোয়াখালী বাজারের ইতিহাস। নোয়াখালী বাজার নামকরণ কিলা অইছে? কইতা পারবা নি? নামকরণ কিলা অইছে কইতা পারবা নি? প্রিয় দর্শক শ্রোতা, গরুর বাজার, নোয়াখালী বাজার না নি? যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি নোয়াখালী বাজার। আপনারা নোয়াখালী বাজারের ইতিহাস অবশ্যই আপনারা জেনে নিলেন। একদম শর্টকাটে আমরা নোয়াখালী মৌসাক sweet and snack. আপনারা দেখছেন এখানে স্ন্যাক বার এবং রেস্টুরেন্ট একসাথে রয়েছে মৌসাক। আমরা আপনাদেরকে শর্টকাটে দেখিয়ে দিলাম নোয়াখালী বাজার। দেখছেন, নোয়াখালী বাজারের এখানে বিশাল একটি এরিয়া রয়েছে। আমরা যে খাল খননের পরে এখানকার যেই জায়গার নামটা নোয়াখালী হয়েছে, সেই খালটি আপনাদেরকে একদম শর্টে দেখাবো। এই ব্রিজ রয়েছে এখানে। আপনারা দেখছেন যে এই ব্রিজ, এদিকে একটি রাস্তা রয়েছে। এই রাস্তা কই গেছে বা? ভীমখালী। আচ্ছা, যাই হোক, এটা হচ্ছে ভীমখালীর রাস্তা। আপনারা দেখছেন যে খাল খননের কারণে এই জায়গার নাম নোয়াখালী হইছিল। এই খালটা কিন্তু এটা। আপনারা দেখরা, এই খাল দেওয়ার পরে এটা কিন্তু এখন ভরাট লাগের পানি না থাকার কারণে। কিন্তু এই খাল খনন করিয়া মিনিস্টার উদ্বোধন করার পরে এই এলাকার নামও লাগাইছইন নোয়াখালী। নয়াখাল থাকি নোয়াখালী, এই ইতিহাসটা আমরা জানলাম। আর বাদ বাকি নতুন যারা প্রজন্ম, তারা তো ইতিহাস কইতা পারে না। প্রিয় ভিউয়ার্স, এই আছিল আমরার ভিডিও। ভিডিওটা আপনারা অবশ্যই উপভোগ কররা, আর উপভোগ করাটাই আমরার গেছে সার্থকতা। আপনারা কমেন্ট করবা। আমরা আজকে এক নজরে নোয়াখালী বাজার এবং ভীমখালীর রাস্তা সহ আমরা আপনাদেরকে দেখানোর চেষ্টা করলাম। অবশ্যই আপনাদের ভালা লাগছে। সিলেটের ম্যাগাজিন টিভি সবসময় কিন্তু এই ধরনের ইতিহাস, ঐতিহ্য তুলিয়া দেওয়ার চেষ্টায় আছে এবং আগামীতেও ইনশাআল্লাহ চালাইয়া যাইব। আপনাদের লাইক, কমেন্ট আমরা অব্যাহত রাখার জন্য আহ্বান জানাচ্ছি। বাজার অনেক বড় রইছে, ভিতরে গল্লি আছে বাজারর। এটা মসজিদ নি? মসজিদ, বাজার মসজিদ নি? এটা দেখরা নোয়াখালী বাজার মসজিদ। অনেক বড় মসজিদ, নোয়াখালী বাজার। ঐতিহ্যবাহী নোয়াখালী বাজার আপনারা দেখরা। আমরা এই বাজারর রাস্তাঘাট বা সব কিছু আমরা দেখানোর চেষ্টা করলাম আপনারারে। নোয়াখালী বাজারে রয়েছে অনেক দোকান, স্ন্যাক বার, রেস্টুরেন্ট সহ অনেক কিছু। যাই হোক, প্রিয় দর্শক শ্রোতা, ভালা থাকউক্কা, সুস্থ থাকউক্কা। আবারও মাত অইবো, আবারও কথা অইবো। আমরা অবশ্যই দিরাই আব্দুল করিমর বাড়িত যাইরাম, অবশ্যই আব্দুল করিম সাবর বাড়ি দেখবা। বাড়ি দেখলে অবশ্যই খুশি অইবা। ওবা, ভিড় জমাইলা দেখি। কুনটা কইলা, ভিড় জমাইলা দেখি তুমি, বুঝলাম না। ওরে বাবা, ওরে বাবা, ওরে, ডর দেখাইরায় না কিতা? ডর দেখাই। কুনটা কইলা ওয়া? হ্যাঁ? ওবা, কইলাও, এটা লাইভ কইলাও। আর তাইনর ফুটানি অইলে গি হুকনা হুকনা। বুঝছো নি? এটা লাইভ দিলাও না। যাই হোক, প্রিয় ভিউয়ার্স, আমরা এখানে শেষ করলিরাম। অবশ্যই আমরা সিলেটিও মাতি, আপনারা অনেকেও চাইন সিলেটি মাততাম, আর কিছু অন্য ভাষা মাতি, অন্য ভাষার মানষে বুঝার লাগি শুদ্ধ ভাষায় মাতার চেষ্টা করি। পুরানা মালও বিকে, ই বাজারো দুমছে, শীতর কাপড় বিকের, আপনারা দেখউক্কা। ভালা থাকউক্কা, সুস্থ থাকউক্কা। আবারও আমরা আইমু অন্য কোনো ভিডিও লইয়া। ও পর্যন্ত বিদায় নেই কি, আল্লাহ হাফেজ।